హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు విలేజ్ ఫ్యాక్ట్స్. ఇది వరకు ముసలి వయసు రాగానే చాలామంది గురక సమస్యతో ఇబ్బంది పడేవాళ్ళు. కానీ ఇప్పుడు యువకుల్లో కూడా ఈ గురక సమస్య ఎక్కువైపోయింది. ఈ గురక పెట్టడం అనేది ఆ గురక పెట్టే వాళ్ళకు తెలీదు, కానీ వాళ్ళ పక్కనుండే వాళ్ళకు మాత్రం నరకం చూపిస్తారు. ఒక్క క్షణం కూడా నిద్ర పట్టనివ్వకుండా చేస్తారు. మరి గురక సమస్య ఎందుకు వస్తుందంటే శ్వాసకోశాలల్లో ఏవైనా అడ్డంకులు వచ్చినట్లయితే, లేదంటే అక్కడ ఏదైనా ఇన్ఫెక్షన్ జరిగినా ఈ గురక అనేది మొదలవుతుంది. మరి ఈ గురకని ఆయుర్వేదం ద్వారా ఏ విధంగా తగ్గించుకోవాలో ఇప్పుడు మనం తెలుసుకుందాం. ఈ గురకను తగ్గించడంలో బాగా ఉపయోగపడే చెట్టు కామాంచి చెట్టు. ఇది పల్లెటూళ్ళలో రోడ్డుకు ఇరువైపులా కానీ అక్కడక్కడ గుంపులు గుంపులుగా పెరుగుతూ ఉంటుంది. దీనికి చిన్న చిన్న కాయలు కాస్తాయి. ఇవి మొదట్లో పచ్చగా ఉన్నప్పటికీ తర్వాత ఎర్రవిగా మారి తర్వాత నలుపు రంగులోకి వస్తాయి. ఈ కామాంచి పండ్లని చిన్నప్పుడు తింటూ ఉంటారు. ఇవి ఎంతో రుచిగా కూడా ఉంటాయి. చిన్నపిల్లలు, పల్లెటూళ్ళలో ఉండే చిన్నపిల్లలు ఆడుకుంటూ వీటిని తింటూ ఉంటారు. ఈ పండ్లు ఎటువంటి హానికరం చెయ్యవు. అయితే మనకు ఈ కాయల్ని తీసుకొచ్చి బాగా ఆరబెట్టి పొడిలాగా చేసుకోండి. ఒకవేళ మీకు ఇవి దొరకనట్లయితే ఆయుర్వేద దుకాణాలలో ఈ కామాంచి చెట్టు యొక్క కాయలు కానీ చూర్ణం కానీ దొరుకుతుంది. వాటిని తీసుకొచ్చుకోండి. పొడిలాగా చేసుకుని ఆ పొడిని రోజు ఒక చెంచాడు పొడికి 2 చెంచాల తేనెను కలిపి రోజు పడుకునే ముందు తీసుకోండి. ఇలా కొద్ది రోజులు తీసుకున్నారంటే మీ గురక మాయమైపోతుంది. అంతేకాకుండా కొంతమంది శ్వాస తీసుకుంటూ ఉండగా ఎక్కువగా దమ్ము వస్తుంది. అటువంటి సమస్యలకు కూడా ఇది ఉపయోగపడుతుంది. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే ఒక లైక్ చేసి షేర్ చేయండి. మరిన్ని ఇలాంటి వీడియోల కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.